이 조그만 게 바람이 미쳤어요. 손바닥만한 게 얼굴에 바로 시원함이 와요. 디자인은 깔끔 그 자체. 무광 재질의 USB 충전. 진짜 가볍고 휴대성 갑. 주머니에도 쏙 들어가는 사이즈예요. 더운 버스 정류장에서 꺼내봤거든요. 근데 진짜 사람들 시선도 못 느낄 만큼 시원함에 집중하게 돼요. 밖에서 한참 걷다가 켜면 와 살 것 같다는 말이 절로 나와요. 이거 하나 있으면 여름 야외 활동 진짜 든든해요. 배터리는 2~3시간 정도. 그 정도면 데일리로 충분하죠. 충전은 밤에 해두면 돼요. 결론은 작고 가볍고 시원해서 이게 진짜 여름 생존템이에요. 영상이 도움이 되셨다면 구독과 좋아요 부탁드려요.